접선의 방정식 그 유형이 몇 개가 있다고 그랬어? 3개요. 3개요. 3개 뭐였어? 빨리 얘기해봐. 그 관계요? 이거? 문제 유형이 있었잖아. 3개가. 딱딱딱. 그 교점을 주는 교점이 아니고 접점입니다. 접점을 주는 경우랑 그리고 그 기울기를 주는 경우 그리고 여기 원 밖에 한 점 이렇게 주는 경우. 원 밖에 한 점에서 주는 경우. 그래서 저번 시간에 이제 접점을 줬을 때랑 기울기를 줬을 때랑을 두 개를 했잖아? 그래서 접점을 주는 경우에는 강력한 공식이 있으니까 이제 공식으로 해라. 이게 중심이 원점이든 중심이 원점이 아니든 요렇게 공식으로 바로 정리를 할 수가 있어. 여기. 기억나지? 네. 그리고 기울기를 주는 경우도 사실은 공식이 있긴 있는데 그거는 나중에 시험 직전에 하기로 하고 어차피 공식 유도 과정이 이거랑 똑같거든. 그래서 여기에서 이제 기울기를 줬으니까 y는 기울기 x하고 뒤에 그 y 절편만 미지수로 놓은 상태에서 중심이랑 이 접선까지의 거리가 반지름이랑 똑같다. 그 거를 이용해가지고 이제 k를 구한 다음에 k를 다시 집어넣고 정리만 하면 된다. 그게 이제 저번 시간에 배웠던 거지. 오늘 할 거는 마지막 유형이 밖에서 그은 거야. 11번. 11번이 여기 잘 보면 점 뭐뭐에서 근 이런 표현이 돼 있잖아. 여기에서 근. 그치. 그래서 이렇게 원을 그리고 그 다음에 조금 대략적인 위치를 좌표평면 안 그리더라도 고려해서 그리면 좋을 것 같아. 여기 원의 중심이 원점이잖아. 그 다음에 5,0이면 어디겠어? 여기가 지금 0이 똑같잖아. y좌표가 여기랑 여기랑. 이렇게? 여기? 그치? 그래서 여기에서. 그러니까 요렇게 해가지고 똑같은 그 라인상에서. 이렇게 하는 거고 여기서 이제 그으면은 얘도 살짝 박테리오 바지 같기도 하고. 자, 집중하세요. 집중하시고요. 이렇게 되잖아요? 네. 이거를 탭을 이용해도 딱 맞지가 않아요. 자. 밖에 있는 5,0에서 이렇게 그은 거야. 근데 이거는 공식이 없어. 그래서 반드시 원리를 이용할 수밖에 없어. 자, 우리가 기울기를 알아. 만약에 기울기를 알면 y는 뭐 기울기 x 플러스 미지수 이렇게 해서 여기다가 이제 기울기 집어넣고 여기 거리가 반지름이랑 같다 이렇게 했었잖아 앞에서. 근데 이번에는 기울기도 모르고 y절편도 몰라. 뭐만 알아? 지나는 점만 알지. 내가 구하고자 하는 이 직선에 대해서 알고 있는 정보라고는 지나는 점밖에 없는 거야. 지나는 점만 있어도 우리는 기본 세팅은 할 수 있어. 내가 아는 게 지나는 점이고 모르는 게 기울기잖아. 기울기를 미지수나. 그 다음에 이걸 가지고 이제 방정식을 세팅하는 거야. y는 기울기, 그 다음에 5,0 지나면 우리 공식 배웠었지? 앞에서 x-5, 그 다음에 플러스 0 이렇게 해가지고. 기울기가 m일 때 지나는 점이 5,0이면 이런 식으로 바로 세팅할 수 있지. 그러니까 숫자면은 굳이 이렇게 하지 않고 숫자 맞추기로 해도 되는데 미지수가 이렇게 있을 때는 이렇게 할 수 있어야 돼. 기억나지? 그래서 이거를 잘 정리를 하면서 우리는 그 일반형으로 해가지고 점과 직선 사이 거리 공식을 해야 되니까 mx, 자 전개하면서 mx, 그 다음에 y 이쪽으로 이항하면 마이너스 y, 그 다음에 마이너스 5m는 0 이렇게 해가지고 x, y 숫자는 0 형태로 일반형으로 만들 수 있다는 거. 이렇게 되셨죠? 그럼 이제 뭘 해야 되겠어? 이 중심하고 이 접선까지의 거리가 반지름 루트 5랑 같다. 반지름 5 아닙니다. 루트 5예요. 네. 루트 5랑 같다. 이 기울기가 수직이다. 이거는 이용할 필요가 굳이 없을 것 같아. 왜냐면 여기 기울기도 모르고 여기 기울기도 모르잖아. 뭘 활용할 수가 없어요.
그래서 미지수 내가 알고 싶은 게 n밖에 없어. 지금 n만 알면 되거든, n만. n만 알면 되면은 여기서부터 여기까지 거리가 루트 5다. 이것만 이용해도 충분히 m을 구할 수 있다는 거지. 그럼 한번 해보면 d는 자 루트 이거 뭐 들어가야 돼? m제곱 플러스 1. 그렇지. 그 다음에 이 분자의 절대값하고 여기서부터 여기까지 거리니까 원점을 집어넣는 거지. 그러면 마이너스 5m이잖아. 여기에서 아니 절대값 안에 마이너스가 있으면 그냥 마이너스 없애도 상관없다고 선생님이 얘기했잖아. 그래서 이렇게 해놓고 그 값이 루트 5랑 같아요. 자, 이거 계산하는 게 앞에보단 조금 더 복잡하긴 하거든. 여기 분모에 막 m이고. 그러면은 5m 절대값 빠뜨리면 안 되고 이거는 이렇게 곱하면 되겠지. 이렇게 곱한 거는 이거랑 같다. 이게 지금 m이 뭔지 모르기 때문에 절대값을 막 뽑기면 안 돼. 이렇게 곱하면은 이제 루트 5 곱하기 루트 m제곱 플러스 1 이렇게 되고 아니면 루트 안에서 곱하셔도 되고요. 근데 어차피 이걸 풀려면 뭘 해야 되겠어? 제곱을 해야겠지. 제곱을 하시는 겁니다. 그러면은 25m제곱 그 다음에 5 m제곱 플러스 5라고 바로 써도 이해돼? 이거 제곱하면 5고 그 다음에 m제곱 플러스 1이니까 전개하면은 그럼 이걸 하면은 20m제곱이 5가 나오거든? 그럼 m제곱은 4분의 1이 나오겠지. 그러면은 제곱해서 4분의 1이 되려면은 m은 풀마 2분의 1이겠구나. 이렇게 알 수 있겠지? 그러니까 내가 모르던 게 기울기만 몰랐었는데 기울기를 이걸로 구했으니까 다 집어넣고 정리만 하면 되지. 자, 첫 번째 여기다 집어넣으시면 돼요. 여기다가. 그래서 구하고자 하는 거는 2분의 1부터 집어넣으면 2분의 1 x 마이너스 y 그 다음에 마이너스 2분의 5거든요. 근데 답지에 이거를 2배 해서 나올 수도 있을 것 같아. x 마이너스 2y 마이너스 5거든요. 이렇게 나왔을 수도 있지. 이게 이 모양이 딱 안 나왔다고 당황하지 말고 실수배해서 나올 수도 있다는 거. 그 다음에 마이너스 2분의 1 x 마이너스 y 그 다음에 플러스 2분의 5 이것도 마찬가지로 2를 마이너스 2를 곱해가지고 x 플러스 2y 마이너스 5는 0 이렇게 나왔을 수도 있을 것 같아. 여기서 여기 넘어갈 때는 이제 마이너스 2를 곱했어. 마이너스 2 곱하고 마이너스 2 곱하고 마이너스 2 곱하면은 이렇게 나올 수 있고 아니면 여기에서 이제 전개를 해가지고 표준형으로 답이 나왔을 수도 있으니까 보기에 만약 객관식이면 보기에 표준형이면 표준형에다 집어넣으시고요. 일반형에다 집어넣으시면 돼요. 이해했어? 기울어진 정도가 똑같은데 이렇게 그렇지. 그래서 이 문제 특수하게 0,0이라는 중심하고 5,0이 이렇게 연결하면 x축 위에 있는 거지. x축 위에 있으니까 이거에서 이거랑 직선을 구해보면 기울기가 절대값이 같고 보고 반대로 나올 수밖에 없어. 실제로도 그렇게 나오지. 12번 선생님이 기본적인 그림 그려놨는데 여기에서 중심을 표시하고 반지름을 막 표시하지 말고 이 접점을 이렇게 점을 찍어. 그 다음에 중심 접점 연결 수직 이 느낌을 딱 가져가야 돼. 중심 접점 연결 수직 이렇게 하고 여기에서 중요한 포인트는 지나는 점은 알아. 내가 지나는 점이 0,3인 건 알아. 근데 기울기를 몰라. 자, 모르면 어떻게 하라고? 미지수로 그냥 놓고 그거 가지고 진행을 하는 거야. 그래서 이걸 가지고 만들면 m 그 다음에 x-0이니까 x고 플러스 3 이렇게 나오겠지? mx-y 플러스 3는 0 이렇게 해서 일반형을 만들고 자, 그 다음에 이 중심부터 이 직선까지의 거리 d 그러면은 이렇게 해가지고 x계수 제곱 더하기 y계수 제곱 한 다음에 이렇게 한 다음에 0, 0 집어넣으면 또 3이네. 그럼 절대값 3인데 어차피 절대값 3은 확실하게 3이니까 그냥 이렇게 하기로 하고 그거는 반지름인
루트 6하고 같다. 이렇게. 그리고 이제 계속 하다 보면 이렇게 곱하면서 양쪽을 제곱하면서 이제 쓰게 되거든. 이거를 제곱을 하면서 이쪽으로 곱한다고 생각하면 돼. 아, 그럼 처음부터? 양쪽을 이렇게 이거랑 이거를 제곱을 해도 등식이 성립하는 거잖아. 그리고 양쪽에 이거를 제곱한 걸 곱한다고 생각하면 이렇게 곱한 거를 제곱해서 여기다 쓰고 이거 제곱한 걸 여기다 쓰고 이렇게. 많이 안 어려운지 한번 봐봐. 이거 제곱하면 9. 그 다음에 이렇게 곱해서 이렇게 곱해서 쓰면은 6 m제곱 플러스 1. 안 어렵지? 네. 그렇게 해가지고 3으로 나누면 2, 3 이렇게 하는 게 맞고, 그 다음에 이걸 2로 이렇게 해서 분배를 한 다음에 뭘 해도 되는데 나는 2를 먼저 나누고 해도 될 것 같아. 그러니까 m제곱 플러스 1은 2로 나누면 2분의 3 이렇게 할 수 있잖아. 어차피 m을 구하는 게 목적이니까. 그러면은 2분의 1 이렇게 나오고, m은 제곱해서 2분의 1 되는 거 좀 기억하고 있어. 2분의 루트 2라는 거를. 이게 막 루트 2분의 1을 했다가 그 다음에 루트 2분의 1 이렇게 했다가 다시 유리화해가지고 이렇게 했다가 이거를 3단계를 거쳐서 하면은 너무 번거롭단 말이야. 그래서 2분의 1을 이제 루트를 씌우면은 결국 이렇게 바뀐다는 거 기억을 하고, 이제 기울기가 나왔으니까 얘를 어디다 집어넣어? 여기다가 집어넣으시면 되고요. 일반형을 구하고 싶으면 밑에다가 집어넣으면 되겠지. 밑에다가. 여기 밑에다가. 그래서 구하고자 하는 거는 y는 2분의 루트 2 x 플러스 3 한번 하고, y는 마이너스 2분의 루트 2 x 플러스 3. 이해되지? 지금 이게 12번에 2번. 근데 그림을 대략 그려놨거든? 그래서 자, 기울기 아까 얘기했듯이 여기에서 모르는 거는, 얘는 지나는 점은 아는데 기울기 모르니까 기울기 미지수 놓고 세팅을 하는 거야. 그러면은 y는, 근데 앞에 거보다 조금 더 복잡하지. 기울기 하고 마이너스 4,2 지나면 x 플러스 4 플러스 2 이렇게 가겠지. 마이너스 4,2 지나려면. 그래서 잘 전개해서 xy 숫자 는영꼴로 만들면 mx 마이너스 y 플러스 4m 플러스 2 는영. 이해됐지? 자, 거기에서 d, 이 중심과 이 직선까지의 거리, 루트 x 개수 제곱 더하기 y 개수 제곱 이렇게 하고, 이제 대입을 하는데 0,0을 대입을 해도 여기가 m에 대한 식이 이렇게 복잡하게 있는 거지. 반지름은 루트 10. 절대값을 안 썼네. 응? 절대값을 안 썼어. 틀렸습니다. 절대가 안 쓰면 틀립니다. 아, 물론 이 문제는 어차피 제곱할 거라서 상관은 없긴 한데 그래도 과정을 정확하게 해야 돼. 응? 루트분의 절대값, 루트분의 절대값 대입. 이렇게 정확하게. 자, 요렇게 곱하면서 양변을 제곱한다고 생각을 하시면 됩니다. 그러면은 4m 플러스 2의 제곱, 절대값 제곱하나 그냥 괄호에서 제곱하나 똑같으니까. 그 다음에 요거 제곱하면 루트 10 제곱하면 10이고 m제곱 플러스 1. 자, 요거 16m 제곱 16m 플러스 4. 그 다음에 이거 곱하면 10m 제곱인데 여기서 마이너스 10m 제곱 마이너스 10 이렇게 해서 이항해가지고 동력 맞춰 썼거든. 그러면은 6m 제곱 플러스 16m 마이너스 6은 0. 2로 나누면은 3m 제곱 플러스 8m 마이너스 3는 0. 여기까지 이해되지? 잘했네. 자, 3m 이렇게 하고 3, 1 플러스 마이너스 이렇게 하면은 이쪽으로 이렇게 하면은 9m인데 이렇게 하면 마이너스 m이니까 플러스 8m 나오는 거 빨리 확인하고, 그러면 이렇게 인수분해 됐다고 치면은 m이라는 것은 3분의 1이거나 또는 마이너스 3이거나 이렇게 나올 수 있다는 거지. 잘했네. 자, 여기다 집어넣고 이제 최종적으로 쓰기만. 엄청 깔끔. 어? 이렇게 했는데 여기는 이렇게 그림 딱 있고. 짬바라는 게 그냥 있겠냐? 멋있다.
y는 마이너스 3, x 플러스 4 플러스 2. 이건디, 이거 3분의 1 x. 계산하면은 3분의 4 플러스 2면 3분의 얼마? 6. 3분의 10? 그 다음에 요거는 y는 마이너스 3x. 그 다음에 마이너스 12에다 플러스 이거니까 플러스 마이너스 10. 오. 웬열? 절대값 빼고 절대값 과정. 다 맞았다. 잘했어. 근데 이게 조금만 연습을 안 하면 또 헷갈리거든? 연습을 계속 하면서 쉬었다가 여기 저번 시간에 배운 거랑 오늘 배운 거랑 해가지고 여기서부터 중단원이거든? 중단원 쫙 이렇게 풀면서 복습 해가지고 10번까지 푸는 게 우리의 목표야. 10번. 할 수 있을까 모르겠다. 딱 그러면 원반 끝나거든, 교과서에서. 도형의 이동? 뭐가 이동하시는 거죠? 원의 방정식 중단원인데 1번 원의 방정식을 구하세요. 중심이 이거고 반지름이 이거면 바로 뭐 쓰실 수 있죠. x-1의 제곱 플러스 y-5의 제곱은 반지름 제곱이니까 4. 그 다음에 중심 원점이면 x제곱 플러스 y제곱. 앞에 나왔던 거지. 마이너스 8 집어넣으면 864. 36. 더하면 얼마야? 100. 100인데 이거를 10으로 쓰시면 반지름이 어떻게 되는 거예요? 이거 봐봐. 마이너스 8하고 6 집어넣으면 10이 나와? 이게 더한 결과가 100이 나와야지. 어떻게 10이 나오니? 절대 틀리면 안 되는 문제야, 이거. 네. 자, 그 다음에 이걸 지름의 양끝으로 하면은 중심이 이제 x좌표의 그 중점. 뭐가 되는 거야? 1. 두 개 더해서 절반. 얘랑 더해서 절반. 그 다음에 y좌표 이렇게 더해서 절반. 이렇게 하는 거니까 1,1 이렇게 나오고 잘했어. 그 다음에 여기서부터 여기까지의 거리가 반지름이 되는 거지. 이렇게 해도 되고 뭐 이렇게 해도 되고 둘 중에 원하는 거 상관없죠. 루트 x 차이가 3이고 y 차이가 2니까 9 플러스 4 루트 13. 그래서 x-1의 제곱 플러스 y-1의 제곱은 r제곱 13. 잘했어. 자, 2번. 다음 방정식이 나타내는 원의 중심과 반지름의 길이를 구하세요. 자, 이런 형태가 뭐라고? 일반형. 일반형이니까 여기에서 완전 제곱식으로 할 수도 있겠지만 바로바로 바꾸는 공식을 내가 알려줬지. x 앞에 있는 거에 개수, 반띵, 보호, 반대. y는 없으니까 뭐 쓸 필요가 없는 거고. 그래서 반띵, 보호, 반대 3. 그 다음에 y 없으니까 0. 그 다음에 r제곱 이거 반드시 쓰고 넘긴 상수하는데 넘길 상수항이 없지? 그러면 제곱 이렇게 하면 돼. 9 플러스 0 이렇게 하면은 9니까 반지름은 3이구나 이렇게 구하시면 됩니다. 이것도 x 개수 반띵 보호 반대 그 다음에 반띵 보호 반대 이렇게 하고 r 제곱은 넘긴 상수야. 요거 넘기지. 요거 넘기면 4. 한 다음에 제곱 이렇게 하면은 4 플러스 1 해서 9 이렇게 하고 r은 3. 잘했어. 그 다음 위치관계 말해보세요. 3번 원과 직선의 위치관계를 말해보세요. 얘는 그러면은 d를 구해야 되니까 일반형 바꿔야 되겠지? x, y 숫자 는 0 이항해가지고 이런 걸로 만들고 d를 구하면 여기가 중심이 이제 0,0이고 반지름이 루트 3이니까 루트 x개수 제곱 y개수 제곱 요거 이렇게 대입을 하면은 3 이렇게 나오는 거지. 그러면은 루트 5분의 3 이렇게 나오고 그 다음에 반지름은 루트 3 루트로 다 바꿔서 비교를 했네. 5분의 9 누가 더 큰 거야? 얘는 루트 5분의 15니까 D가 짧아서 두 점에서 만나요. 그치. 이게 더 크지 당연히.
이게 지금 보면은 1점 얼마밖에 안 되잖아. 이렇게 해가지고 거리가 짧으니까 두 점에서 만난다. 이게 아직 3번이라고요? 10번까지 아니 3번에 충분히. 지금 거의 지금 7문제 풀었는데 3번까지밖에 안 돼. 각 문제에 1번, 2번이 달려있으니까 그렇지. 자, 이거 빨리 하자, 빨리. 중심, 뭐야? 반띵 부호 반대, 반띵 부호 반대. 이렇게 하고, 반지름 제곱은 넘긴 상수항 플러스 제곱. 4니까, R은 2, 이렇게 나오겠지? 그래서, D는 루트 X개수 제곱, Y개수 제곱, 대입을 하면은, 자, 중심, 요거 대입해야 돼. 마이너스 2, 플러스 4, 마이너스 5. 그럼 루트 2분의 얼마 나오니? 3. 이렇게 나오거든? 근데 반지름이 지금 2지? 그러면은 누가 더 큰 거야? 당연히 2가 더 크지. 잘 생각해봐. 이게 지금 1점 얼마잖아. 이렇게 약분하면은 헷갈리면은 이걸 하세요. 아니다. 얘가 더 크다. 이거 뭐 한 거지? 이거 그래서 그런 실수를 할까봐 제가 이렇게 그렇지. 써야겠다. 그러네. 자, D하고 R하고 누가 그거 한 거야? D요. D가 더 큰 거지. 그러면은 만나지 않습니다. 만나지 않는다. 복습을 잘했네. 자, 이어서 풀어보세요. 4번 접선의 방정식을 구하세요. 1번에서 주어진 거가 뭐야? 기울기요. 기울기가 주어졌으니까 유형이 2번이잖아. 근데 이걸 세팅할 때 지금 예수는 어떻게 했어? y는 2, x-k 이렇게 했잖아. 물론 이렇게 해도 틀린 건 아니야. 근데 굳이 이렇게 할 필요가 없이 y는 기울기 x하고 뒤에 있는 y 절편을 미지수로 두면 되는 거야. 그렇게 했었잖아. 왜냐면 여긴 지나는 점이 없고 기울기만 아는 상태이기 때문에. 맞지? 기억나지? 그렇게 해서 다시 해봐. 여기서 중심이 원점이고 반지름이 지금 이렇게 돼 있으니까 2잖아. 이거를 세팅할 때 y는 하고 기울기 x 플러스 요거 y절편 모르니까 미지수 놓고 다 넘기면 이런 형태의 일반형이 되지? 어디가 틀렸어? x개수 제곱 더하기 y개수 제곱을 해야 되는데 x개수만 제곱을 하고 여기다 썼잖아. 일반형을 바꿔서 생각했어야지. 어디가 틀렸는지 이해됐어? 루트 x개수 제곱 더하기 y개수 제곱하고 그 다음에 절대값 대입 이 반지름 2랑 같다. 그러면은 k가 이렇게 나오는 거고. 쓸 때 이제 두 개를 써도 되고 이렇게 써도 되거든. 이렇게. 밑에 있는 거는 여기에서 x 하나 대신에 접점 집어넣고 그 다음에 또 접점 집어넣고 하면은 이렇게 간단하게 공식으로 나오지. 그래서 잘했어, 맞았어. 위에 있는 것만 고쳐봐. 5번 중심이 x축 위에 있고 이렇게 했으니까 중심을 a, 0 이런 식으로 세팅할 수 있잖아. 근데 원 위에 저런 두 점이 있다고 하면 이렇게 해서 중심이 a, 0이고 여기가 마이너스 3,0 a 마이너스 3,0 5,4 뭐 여기 있다고 생각해봐. 이 지름의 양끝이랑 이런 거는 문제랑 다른 거야. 이거랑 이거가 뭘로 같겠어? R로 똑같은데 지금 반지름이 나와 있는 건 아니지만 어쨌든 반지름으로 같다는 게 핵심인 거지. 같다. 저거랑 같다라고 이렇게 도할게요. 그렇지. 이거를 중심을 뭐 m이라고 한번 해볼게. 그러면 여기에서 세팅할 수 있다는 거야. am이랑 bm a부터 m까지의 거리랑 a부터 m까지의 거리랑 그 다음에 b부터 m까지의 거리랑 반지름으로 같다. 근데 우리 앞에서 이거 할 때 거리 같다 이거를 하면 양쪽에 루트 있으니까 어떻게 한다고 했었어? 그냥 빼서 뭘 빼? 두 점 사이 거리 할 때?
빼서 제곱하고 빼서 제곱해서 이거는 사실은 루트 x 차이 제곱 더하기 y 차이 제곱 이렇게 해야 되잖아. 근데 여기도 루트가 들어가고 여기도 루트가 어차피 들어가니까 두 선분의 길이 같으면 제곱해도 똑같다 이렇게 해서 루트를 굳이 쓰지 않고 하자 이렇게 했었던 거 기억나지? 응? 이해돼 안 돼? 그래서 바로 이렇게 해놓고 자 아까처럼 두 점 사이의 거리 공식을 써야 되는데 막 익숙해졌다고 점과 직선 사이의 거리 공식을 쓰면 안 돼. 용도를 정확하게 해야지. 응? 못질해야 되는데 뭐 망치를 갖고 와야 되는데 뭘 갖고 온 거랑 똑같아. 송곳 갖고 온 거랑 똑같아. 용도를 정확하게 알고 갖고 와야 된다는 거야. 그럼 이거는 a 플러스 3의 제곱 이건데 사실은 이거야. 자, 이렇게 하자. 그리고 이거는 이게 뭐 x 차이 제곱 더하기 y 차이 제곱을 굳이 할 필요가 없는 게 y의 좌표가 똑같잖아. 근데 a가 지금 마이너스 3보다 큰지 작은지는 사실 알 수가 없는 거거든. 그래서 정확히 하자면 이거는 절대값하고 x 그 다음에 플러스 3 이렇게. 왜냐면 y좌표가 똑같기 때문에 x 차이의 절대값 씌운 게 이 거리가 되긴 해. 자 이렇게 하고 그 다음에 얘 같은 경우에는 a-5의 제곱 플러스 16 이렇게 하면 미지수가 a밖에 없어. 여기까지 따라왔어? 이렇게 푸시면요 a가 나옵니다. 그 a가 나온 걸 어디다 집어넣으면 돼? 여기다가 집어넣고 그 다음에 반지름까지 구하면 되겠지. a제곱 플러스 6a 플러스 9 그 다음에 a제곱 마이너스 10a 그 다음에 25 플러스 16 a제곱 양이 없어지고 이쪽으로 이항을 하면 16a 그 다음에 여기에서 25에서 16 한 다음에 9 빼봐. 얼마야? 이렇게 하면 7이니까 32 이렇게 나오니? a는 2 이렇게 나오지. 그럼 여기서 뭐 한 거지? 이렇게 하면 안 되고 a가 나온 거니까 중심의 좌표가 나온 거야 정확하게. 그 다음 뭐 구해야 돼? 원방 구하려면 반지름 어떻게 구해야 돼? B에서 M을 빼든지 뭐 M에서 A를 빼든지 한 다음에 그렇지. 그걸로 점과 점 사이에 공식 나는 이게 지금 얘랑 얘가 y좌표가 똑같으니까 걔를 활용하는 게 더 나을 것 같아. 여기부터 여기까지. 왜냐면 a가 지금 2면은 그냥 2에서 3 여기 5 이렇게 바로 나오거든. 그래서 a, m이랑 반지름 길이가 똑같으니까 얘 같은 경우는 5다. 이해할 수 있지? 마이너스 3,0에서 2,0까지 여기 요거 차이 이게 이제 반지름이 되는 거지. 자 중심하고 반지름이 나왔으니까 최종적으로 원방만 구하면 돼. x-2의 제곱 플러스 y 제곱 그 다음에 반지름 제곱 이렇게. (6번) 방정식 지금 일반형이지. 원을 나타내도록 하려면 이거를 중심하고 반지름 제곱을 발라내는 거야. 중심은 x 개수의 반띵 보호 반대. 그 다음에 반띵 보호 반대 하면은 이렇게 되나요? 그럼 r 제곱은 이렇게 하고 넘긴 상수항 하고 제곱 이렇게 해서 하기로 했잖아. 근데 이 값이 0보다 만약에 작거나 0이면은 말이 안 되기 때문에 0보다 크기만 하면 이제 원의 방정식이 제대로 되는 거죠. 그래서 마이너스 k가 마이너스 13 이렇게 되니까 k는 13보다 작아야 된다. 그런데 여기서 구하고자 하는 게 뭐야? 구하고자 하는 것까지 확인하고 가야 돼. k의 범위를 구하라고 한 게 아니라 자연수 k의 개수를 구하라고 했잖아. 12개? 12개. 1부터 12까지니까 12개. 구하고자 하는 거 꼭 마지막에 확인해야 돼. 네. 선생님이 아까 강조했던 것처럼 이런 원방이 이렇게 나오잖아. 네. 그러면 중심하고 반지름 반대 정리해놔야 돼. 너 아까 무슨 실수했어? 반지름을 8이라고 해서 이렇게 하면은 다 틀려. 응? 그리고
여기에서 D, 그러니까 점과 직선 사이, 이 점과고 직선 사이의 거리를 구하려면 이제 일반형으로 바꿔놓는 작업을 바로 해놔야 되는 거지. 메모, 중요. 자, 만난다는 거는 한 점에서 만나거나 두 점에서 만나거나. 많이 만나려면 거리가 가까워야 된다. 연애도 가까이 갈수록 자주 만나고 자주 부딪히고 하겠지. 장거리 연애 많이 헤어지는 이유가 뭐겠어? 많이 못 만나서 그런 거야. D, 디스턴스가 가까워야 된다. 같거나 작아야 된다. 그래서 이렇게 해가지고 루트 x개수 제곱 더하기 y개수 제곱하고 절대값하고 여기 있는 거 대입. 그림 없어도 어디부터 어디까지의 거리인지는 알지? 알아야 돼. 자, 이렇게 해가지고 계산하면 이거를 바로 제곱을 하면서 이쪽을 곱하면서 바로 들어간 거지. 그리고 아까 했지만 이거를 m제곱하고 이렇게 하면 여기서 이렇게 하는 게 헷갈려요. 그러니까 m제곱하고 이렇게 돼 있더라도 이걸 이항을 해서 이런 형태로 만든 다음에 무조건 합차로 해가지고 해야지 2차 부등식을 우리가 배운 대로 할 수 있어서 그게 더 편해. 네. 자, 최종적인 답은 m하고 작은 거보다 작거나 같거나 작작한 큰으로 큰 거보다 커나 같거나 이렇게 하고 이 구하고자 하는 것도 뭐 실수 m의 범위인지 아니면 뭐 이 범위 안에 있는